경기도 남양주 지역 양지 바른 곳에는 봄나물 곰보배추가 보이기 시작합니다. 곰보배추는 해가 잘 드는 들이나 밭에서 흔히 볼 수 있는 식물입니다. 아직은 크기가 너무 작아서 수확은 조금 더 기다려야 할 것 같은데요. 오늘은 야생나물 곰보배추의 효능 효과에 대해 정리를 해봤습니다. 인터넷 한글 동의보감에 의한 주요 내용들을 소개하자면 곰보배추는 기관지, 폐질환에 효과가 있는 야채로서 기침, 감기의 특효약이라고 합니다. 곰보배추의 다른 이름으로는 배암차즈기 또는 뱀차즈기라는 이름이 있고 한자로는 설견초, 청화초 등 다양한 이름이 존재합니다. 이 식물의 주요 성분으로는 플라보노이드 등과 페놀성 물질, 정류 성분, 사포닌, 불포화지방산 외 다양한 영양소들이 포함되어 있습니다. 보이는 화면은 한글 동의보감에 언급되어 있는 곰보배추의 효능 효과들을 정리해 놓은 건데요. 보다 자세한 내용들은 인터넷 한글 동의보감에 접속해서 볼 수 있습니다. 다양한 효능 효과를 보이는 곰보배추의 다른 효능으로는 가래를 삭이며 소변을 잘 나오게 하고 체내의 해독작용과 기생충을 죽이는 효과가 있으며 치통에는 이파리를 짓지어 입에 물고 있으면 통증이 멎는다고 합니다. 또 기침, 가래, 천식, 설사, 생리통, 편두통에는 물 1리터에 곰보배추 이파리 80g을 넣고 물이 1/3 1이 될 때까지 끓인 다음 하루에 2-3번 나누어 마시면 효과가 있고 혈액순환에도 좋다고 합니다. 지금 보이는 화면은 국립농업과학원 국가표준식품정보의 다양한 데이터들 중 우리가 평소 관심이 있거나 알고 있는 몇 가지 주요 성분들에 대해 정리를 해놓은 건데요. 필요한 분들 참고하시면 좋을 것 같습니다. 올해도 몸에 좋은 다양한 봄나물들 많이 먹고 모두가 건강했으면 좋겠습니다. 시청해주셔서 고맙습니다.